हाई अंडी वेलकम टू मई चैनल वीडियो वे मोडल ब्लौज कटिंग एंड स्टिचिंग से चूपा दी संबंधी मेजरमेंट्स अभी स्क्रीन मेंशन अलग मैं चैनल एवरना फर्स्ट टाइम चूस्टे सब्सक्राइब चुस्को पक्ने बेल बटन ने क्लिक आल ऑप्शन क्लिक आल ऑप्शन क्लिक वार्के नोटिफिकेशन वस्तु इकड कैनवास पेपर तस्को नैक् डिजाइन कोसमें विधा मारकिंग से मारकिंग से बॉक्स नैक् डिजाइन ड्रा चुस्टी इकड़ बैक पार्ट ऑलरेडी नैन स्टिचिंग से लाइनिंग क्लॉथ कैनवास पेपर ने कल मैं बैक पार्ट बैक पार्ट स्टिचिंग से कैनवास पेपर ने कोड़ा स्क्रीन चूप्चिने विधा कटिंग से शाइनिंग शाइनिंग वेप लाइनिंग क्लॉथ आयरन चुस्टी इकड़ मिडिल डिजाइन कोसमें कटिंग से पीस दी एक्स्ट्रा स्टिचेस कोसमें चुट्टू वन इंच गानी हाफ इंच गानी विधंगा मार्किंग चेसुकुनी एक्स्ट्रा का कैनवास पेपर नी कटिंग चेस्तुन्नानु अन्नमाट ఐరన్ చేసి పెట్టుకున్న నెక్ డిజైన్ ఏదైతే ఉందో దీని చుట్టూ కూడా చిన్నగా కటింగ్ చేసుకోవాలి ఇలా కటింగ్ చేయడం వల్ల మనం క్లాత్ ని ఫోల్డింగ్ చేస్తాం కదా అప్పుడు కొంచెం ఫ్రీగా మూవ్ అవుతుందన్నమాట అందు గురించి అని చెప్పేసి ఈ విధంగా కటింగ్ చేసుకొని స్టిచింగ్ చేసుకోవాల్సి ఉంటుంది కొంచెం డిఫరెంట్ గా ఉండే డిజైన్ ని ట్రై చేయాలనుకుంటే ఈ డిజైన్ ని ట్రై చేయండి కొంచెం హెవీగానే ఉంటుంది అలానే మనకి క్లాత్ కూడా బ్లౌజ్ పీస్ ఏదైనా నార్మల్ గా మనకి సారీలో ఉంటుంది కదా ఆ బ్లౌజ్ పీస్ కి అలానే సారీలో ఉన్న కలర్ కాంబినేషన్ బట్టి క్లాత్ తీసేసుకొని క్లాత్ కూడా మనకి హాఫ్ మీటర్ కి తక్కువగానే పడుతుంది ఒక 40 సెంటీమీటర్ల అట్లా పడుతుంది హ్యాండ్స్ కి మొత్తం బ్యాక్ నెక్ డిజైన్ కి కలిపి హాఫ్ మీటర్ కన్నా తక్కువే పడుతుంది క్లాత్ ఈ మెయిన్ ఫ్యాబ్రిక్ ని క్యాన్వాస్ పేపర్ ని కూడా కలిపి ఈ విధంగా స్టిచింగ్ చేసుకొని నెక్ మిడిల్ లో ఉన్న క్లాత్ ఏదైతే ఉందో దీని కటింగ్ చేసుకోవాల్సి ఉంటుంది वीडियो गुरिंची एमैना डाउट्स उंटे गनुक कामेंट सेक्षन लो कामेंट चेयंडी रिप्लाई अवडानिकी ट्राई चेस्तानु क्लाथ नेम एंटनी चेप्पेसि अडुगुतुन्नारु कदा ई क्लाथ नेम वच्चेसि साफ्ट सिल्क अंटारंडी कोंचेम सिल्क लाने उंटुंदी कानी चाला थिक्नेस चाला तक्कुवगा उंटुंदी दीनिकि कंपल्सरीगा मनं कैनवास पेपर नि अयिते यूज चेयाली लाइनिंग क्लाथ नि कैनवास पेपर नि अलाने मेन फैब्रिक नि मूडिंटिनि कलिपि स्टिचिंग चेसुकोवाल्सि उंटुंदी मनकि हैंड्स कि अलाने बैक पार्ट कि कैनवास पेपर स्टिचिंग चेसुकुंटे सरिपोतुंदी फ्रंट पार्ट कि अयिते डबल लाइनिंग नि यूज चेस्ते मन की नीट उ ब्लौज इला नैक् चुट स्टिचे वेसको नड़म दर डाट्स वेवा उ इला नैक् चुट स्टिचे वेकना कदा डाट्स वे 3 inches नीचे 3.5 inch पड़वल उड़ेला चूस रे डाट्स डिजाइन को हेवी उ मन की लुक मात्रं चाला नीट गा उंटुंदन्नमाट कोंचेम डिफरेंट गा ट्राई चेयालनुकुंटे डिजाइन अयिते ट्राई चेयंडि इक्कड वच्चेसि नेनु 2 इंचेस वेडल्पु उन्न क्लॉथ नि ओक 2.5 meters वरकु पोडवुन्न क्लॉथ नि तीसुकुन्नानु मनकि डिजाइन कोसं फोल्डिंग चेस्तां कदा अंदु गुरिंचि अनि चेप्पेसि मनकि नेक् चुट्टु एंत अयिते उंटुंदो दानि मीद डबल तीसुकोवालन्नमाट क्लॉथ चिवर्लु एवैते उन्नायो वाटिनि कटिंग चेसि क्लॉथ नि फोल्डिंग चेसुकोवाल्सि उंटुंदि इला कंप्लीट फोल्डिंग तरवा सारी ऐरन चेक नीट मन की डिजाइन के अच्छे चला ईजी डिजाइन स्टिचिंग सेकोवचन ऐरन अच्छे कंपलसरी दी ऐरन पक्न पटेको इपड़ नैक् चुट पैपिंग कोसमन यह ग्रीन कलर क्लॉथ दी क्रॉस कटिंग सेसन वन साइड स्टिचेस वेसुकोवाली इला स्टिचेस वेसुकुंटे तेलुसु कदा हेमिंग सेसुकोवालनि मन की नेक चुट्टू अलाने नडुम दग्गर कूडा क्लॉथ स्टिचिंग सेसुकोवाल्सि उंटुंदी नेक चुट्टू पैपिंग चेसेटप्पुडु स्टिचेस इक्कड कूडा ओके लेवल लो वच्चेलागा चूसुकोवाली ओक चोट एक्कुवगा ओक चोट तक्कुवगा स्टिचिंग सेसुकुंटे मन की पैपिंग लावगा वच्चेस्तुंदी अलाने ई स्टिचिंग चेसिन तर्वात मनं फोल्डिंग चेसि स्टिचेस वेस्तां कदा अप्पुडु कूडा चाला नीट गा ओके लेवल लो पैपिंग वच्चेलागा चूसुकोवाली इला कुदरडं लेदु कष्टं अनुकुंटे गनक सिंगल पादानि फिट चेसुकुनी थ्रेड पैपिंग चेसुकुंटे मनकि ब्लौज डिजाइन इंका नीट गा कनिपिस्तुंदि
ఇలా కంప్లీట్గా నెక్ దగ్గర అలానే నడుం దగ్గర కూడా పైపింగ్ చేసేసుకున్న తర్వాత డిజైన్ కోసం అని చెప్పేసి 1.5 ఇంచు వెడల్పులో ఉన్న క్లాత్ని తీసేసుకుని స్క్రీన్లో చూపించిన విధంగా ఇలా ఫోల్డింగ్ చేసేసుకోవాల్సి ఉంటుంది. ఇప్పుడు ఈ క్లాత్ని మనం డిజైన్ కోసం క్యాన్వాస్ పేపర్ కటింగ్ చేసి పెట్టుకున్నాం కదా, దానిపైన ఉంచేసి ఈ స్క్రీన్లో చూపించిన విధంగా కొంచెం కొంచెం గ్యాప్ ఉంచేసి స్టిచ్చెస్ వేసేసుకోవాలి. మరీ దగ్గరగా కాకుండా కొంచెం కొంచెం గ్యాప్ అయితే ఉంచేస్తున్నాను నేను. చుట్టూ కూడా కంప్లీట్గా స్టిచ్చెస్ వేసేసుకున్న తర్వాత ఎక్స్ట్రా క్లాత్ ఏదైతే ఉంటుందో దీన్ని కటింగ్ చేసేసుకోవాల్సి ఉంటుంది. దీనికి కూడా పైపింగ్ చేసేసుకోవాలి. పైపింగ్ చేసేటప్పుడు ఈ నెక్ ఏదైతే ఉందో దీన్ని సాగినట్టుగా కాకుండా జాగ్రత్తగా పైపింగ్ చేసుకోవాలి. కొంచెం సాగినట్టుగా కానీ స్టిచ్చింగ్ చేసుకున్నామంటే మనకి నెక్ డిజైన్ అనేది అంత నీట్గా రాదు, ఫినిషింగ్ మొత్తం పోతుంది, నెక్ మొత్తం లూజ్గా వచ్చేసినట్టు అయిపోతుంది అనమాట. ఇక్కడ నెక్ చుట్టూ కూడా ఎక్స్ట్రా ఉన్న క్లాత్ ఏదైతే ఉందో దీన్ని కటింగ్ చేసేసుకుని ఇప్పుడు నేను పైపింగ్ చేసేస్తున్నాను. ఇలా పైపింగ్ని కంప్లీట్ చేసేసిన తర్వాత ఈ నెక్ మిడిల్లో డిజైన్ కోసం అని చెప్పేసి గోల్డ్ కలర్ థ్రెడ్ కొంచెం లావుగా ఉన్న గోల్డ్ కలర్ థ్రెడ్ తీసుకుని మనం మీడియం సైజులో బీడ్స్ని స్టిచ్ చేయాలనుకుంటున్నామా లేదంటే కొంచెం బిగ్ సైజులో ఉన్న బీడ్స్ని స్టిచ్ చేయాలనుకుంటున్నామో చూసుకుని దానికి తగ్గట్టుగా ఇలా రౌండ్గా స్టిచ్చింగ్ చేసుకుంటూ రావాలి. నేను ఇక్కడ వచ్చేసి కొంచెం బిగ్ సైజులో ఉన్న బీడ్స్ని స్టిచ్చింగ్ చేద్దాం అనుకుంటున్నాను, అందుగురించి అని చెప్పేసి ఇక్కడ కొంచెం వెడల్పు కానీ ఇట్లా రౌండ్గా స్టిచ్ చేసుకుంటూ వస్తున్నాను. దీన్ని స్టిచ్చింగ్ చేసేసిన తర్వాత మన బ్యాక్ పార్ట్ ఏదైతే ఉందో బ్యాక్ పార్ట్ని అలాగే ఈ డిజైన్ పార్ట్ని కూడా కలిపి మిడిల్ నుంచి స్టిచ్చెస్ వేసుకుంటూ రావాలి. ఇలా మిడిల్ నుంచి స్టిచ్చెస్ వేసుకోవడం వల్ల మనకి డిజైన్ ఎక్కడ కూడా షేప్ అవుట్ అవ్వకుండా కరెక్ట్గా వస్తుంది. చివరి నుంచి మాత్రం ఎప్పుడు స్టిచ్చింగ్ చేయొద్దు. మనం ముందుగా స్టిచ్చెస్ పెట్టుకుని ఐరన్ చేసుకున్నాం కదా, ఈ క్లాత్ని స్క్రీన్లో చూపించిన విధంగా ఫ్రిల్స్ టూ సైడ్స్ కూడా ఇలా ఫ్రిల్స్ వచ్చే విధంగా స్టిచ్చింగ్ చేసుకోవాలి. మొత్తం మనకి నెక్ చుట్టూ ఎంతైతే క్లాత్ అవసరమవుతుందో అలానే హ్యాండ్స్కి కూడా ఎంత క్లాత్ అవసరమవుతుందో ముందుగానే చూసి ఈ విధంగా స్టిచ్చింగ్ చేసుకోవాలన్నమాట. ఇలా స్టిచ్చెస్ పెట్టుకున్న ఈ క్లాత్ని ఇప్పుడు నెక్ చుట్టూ స్టిచ్చెస్ వేసేసుకోవాలి. మనం ఆల్రెడీ ముందు స్టిచ్చెస్ వేసాం కదా, ఆ స్టిచ్చెస్ మీద ఈ స్టిచ్చెస్ కూడా వచ్చేలాగా చూసుకోవాలి. ఇలా కంప్లీట్గా నెక్ చుట్టూ డిజైన్ అయితే స్టిచ్ చేసేసుకున్నాను కదా, ఇక్కడ నేను మనకి ఫ్రిల్స్కి ఏదైతే క్లాత్ని యూజ్ చేసామో దాంతో రోజ్ ఫ్లవర్ని అయితే స్టిచ్చింగ్ చేస్తున్నాను. ఇలా మనకి ఎంత వెడల్పులో అయితే ఫ్లవర్ కావాలో అంత వెడల్పులో రోజ్ ఫ్లవర్ని ఈ విధంగా మొత్తం ఫోల్డింగ్ చేసుకుంటూ స్టిచ్ చేసేసుకోవాల్సి ఉంటుంది. కంప్లీట్గా ఫోల్డింగ్ చేసిన తర్వాత నార్మల్ నీడిల్తో స్టిచ్చింగ్ చేయాలన్నమాట. ఫస్ట్ టైం ఎవరైనా ఈ ఫ్లవర్ని ట్రై చేస్తే కనుక అంత నీట్గా రాకపోవచ్చు, కొంచెం ప్రాక్టీస్ ఉంటే చాలా నీట్గా వస్తుంది. ఇక్కడ మనకి ఫ్లవర్ వచ్చేసి డబుల్ కలర్ కాంబినేషన్లో కనిపిస్తుంది కదా చాలా నీట్గా. ఫ్లవర్ మొత్తం కంప్లీట్గా ఇలా స్టిచ్ చేసుకోవాలి, ఎక్కడ కూడా మనకి ఫ్లవర్ ఊడిపోకుండా. అలానే ఫ్లవర్ కింద హ్యాంగింగ్స్ కోసం అని చెప్పేసి నేను క్లాత్ని అయితే ఇక్కడ కటింగ్ చేస్తున్నాను. ఇలా హ్యాంగింగ్స్ని మీకు ఎంత పొడవులో అయితే హ్యాంగింగ్స్ కావాలో అంత పొడవులో ఈ విధంగా స్టిచ్చింగ్ చేసుకోవాల్సి ఉంటుంది. ఇలా టూ హ్యాంగింగ్స్ని స్టిచ్చింగ్ చేసేసిన తర్వాత ఇక్కడ స్క్రీన్లో కనిపిస్తుంది కదా, ఇలా డోరీ థ్రెడ్ని ఫస్ట్ స్టిచ్చింగ్ చేసేసుకుని దీనిపైన రోజ్ ఫ్లవర్ని స్టిచ్ చేసుకోవాల్సి ఉంటుంది.
ఇప్పుడు ఈ రోజ్ ఫ్లవర్ని మనకి డిజైన్ మిడిల్లో వచ్చేలాగా స్టిచ్ చేసేసుకుని, ఇక్కడ థ్రెడ్ ఏదైతే ఉందో ఈ థ్రెడ్లో నేను బిగ్ సైజులో ఉన్న బీడ్స్ని అయితే స్టిచ్చింగ్ చేసేస్తున్నాను. కొంచెం హెవీగా ఉన్న డిజైన్ని స్టిచ్ చేసుకోవాలనుకున్న వాళ్ళు ఈ డిజైన్ని ట్రై చేయండి, చాలా బాగుంటుంది. ఇప్పుడు నెక్ చుట్టూ కూడా ఈ ఫ్రిల్స్లో కూడా మనం బీడ్స్ని అయితే స్టిచ్చింగ్ చేసేసుకోవాలి. ఇక్కడ వచ్చేసి మరీ షుగర్ బీడ్స్ కాకుండా కొంచెం మీడియం సైజులో ఉన్న బీడ్స్ని తీసుకుని నెక్ చుట్టూ అయితే స్టిచ్చింగ్ చేసేస్తున్నాను. కంప్లీట్గా మనం బ్లౌజ్ స్టిచ్చింగ్ చేసిన తర్వాత లుక్ అయితే ఈ విధంగా ఉంటుంది. ఎవరైనా మన ఛానల్ని ఫస్ట్ టైం చూస్తుంటే సబ్స్క్రైబ్ చేయండి, అలానే ఎవరికైనా వీడియో నచ్చితే కనుక లైక్ చేయడం మర్చిపోకండి. థ్యాంక్స్ ఫర్ వాచింగ్.